নমস্কাৰ ও এজুকেশ্যন পইণ্ট চেনেল আপোনাৰ সমস্ত এই ভিডিঅ'ৰে ক্লাছ টেন সামেটিভ এচেছমেণ্ট ৱান ফাৰষ্ট লাংজৰ এক পেপৰৰ গোটেই চেট আলোচনা কৰিব তো কোচ্চন পেপৰ আমাৰ পঁচাশ কোটি এম চিকু ৰ তো পিলা মানে ভিডিঅ'টি শেষ পৰ্যন্ত দেখ আশা কৰোঁ ভিডিঅ'টি তোমাৰ নিশ্চিতভাৱে হেল্পফুল হ'ব তল ভিডিঅ'টি আৰম্ভ কৰিবা তে দেখ পিলা মানে এক নম্বর প্রশ্ন কম কননী চারু ভাসময়ী বলি কুহযাই তো অপশন দিয়েছি যে তাঁর প্রকৃতি সুন্দর অপশন বিষা সুন্দর তাঁর হস সুন্দর তাঁর নদীতট সুন্দর তো অপশন আমার বি হচ্ছে ঠিক ଯେ ଉତ୍କଳ ଜନନୀଙ୍କୁ ଚାରୁ ଭାଷମୟୀ ବୋଲି କାହିଁକି କୁହାଯାଇଛି ନା ତାଙ୍କ ଭାଷା ସୁନ୍ଦର ଦୁଇ ନମ୍ବର କହିଛି ଯେ କବିତାର ପ୍ରାରମ୍ଭରେ କବି କ'ଣ କହିଛନ୍ତି ଅପସନ୍ ଦେଇଛି ଉତ୍କଳ ମାତାଙ୍କ ଶୋଭାବର୍ଣ୍ଣନା କରିଛନ୍ତି ଉତ୍କଳର ଜ୍ଞାନୀ ଗୁଣୀଙ୍କ କଥା କହିଛନ୍ତି ଉତ୍କଳର ବୀରମାନଙ୍କ କଥା କହିଛନ୍ତି ନା ଉତ୍କଳ ମାତାଙ୍କୁ ବନ୍ଦନା କରିଛନ୍ତି ତ ଅପସନ୍ କେଉଁଟା ଠିକ୍ ହେବ ନା କବିତାର ପ୍ରାରମ୍ଭରେ କବି ଅପସନ୍ ଡି ଉତ୍କଳ ମାତାଙ୍କୁ ବନ୍ଦନା କରି କହିଛନ୍ତି ନା ତାପରେ ତିନି ନମ୍ବର କହିଛି ଯେ ତାଳ ତମାଳ ବୃକ୍ଷ କେଉଁଠାରେ ସ୍ୱଭାବ ପାଇବା କଥା କବି କହିଛନ୍ତି ତ ଅପସନ୍ ଦେଖ ସମୁଦ୍ର ତଟରେ ନଦୀ ତଟରେ ପୋଖରୀ କୂଳରେ ବନଭୂମିରେ ତ କ'ଣ ଅପସନ୍ଟା ଠିକ୍ ହେବ ଆମର ନା ଅପସନ୍ ଏ ସମୁଦ୍ର ତଟରେ ଚାରି ନମ୍ବର ଦେଖ ଗୁରୁ ରାମଦାସଙ୍କ ପ୍ରରୋଚନାରେ ଲକ୍ଷ୍ମୀକାନ୍ତ କେଉଁଥିରେ ମନୋନିବେଶ କଲେ তো পাঠ পড় স্বাধীনতা সংগ্রাম সঙ্গীত না শাস্ত্র অধ্যয়ন কেউটা হব না অপশন সি সঙ্গীত সঙ্গীতরে মনোনিবেশ কলে পাঁচ নম্বর দেখ যে কেউ মান বাসভূমি হচ্ছি উৎকল তো ভীর দানব নিশাচর ও যথা তো অপশন ডি হব যে বীর ও যোদ্ধা মান বাসভূমি হচ্ছে উৎকল ছ্বর ଅଙ୍ଗଦ କାହାର ପୁତ୍ର ତେବେ ଅଙ୍ଗଦ ହେଉଛନ୍ତି ବାରୀଙ୍କର ପୁତ୍ର ସାତ ନମ୍ବର ଶୋକସାର କେଉଁ ପଥ ଦେଇ ସାଗର ପାରି ହୋଇଥିଲେ ତ ଶୋକସାର କେଉଁ ପଥ ଦେଇ ଜଳସ୍ଥଳ ଆକାଶ ପାତାଳ କେଉଁ ପଥ ଦେଇ ତ ସେ ଆମର ଆକାଶ ପଥ ଦେଇ ହେଲା ଆକାଶ ପଥ ଦେଇ ସାଗରପାରି ହୋଇଥିଲେ ଆଠ ନମ୍ବର ଏକ ଶଙ୍ଖ କେତେ କୋଟି তো শহে লক্ষে দশ হজারে দিয়েছে না অপশন তো এক শখ আমার কেতে হব না লক্ষে কোটি নম্বর কেছি যে রাঘবক লঙ্কা যাত্রানুকূল কবিতাটি কেউ রোগরে রচিত তো দেখ অপশন গুড়া কেছি যে আশাবরী চক্ষি ভৈরবী নটবাণী তো আমার ঠিক উত্তর হব কপন এ ଆଶା ପରି ରାଗରେ ରଚିତ ଦଶ ନମ୍ବର କହିଛି ଯେ ଶୁକ ଓ ଶାରଣ କେଉଁ ରୂପରେ ରାମଚନ୍ଦ୍ରଙ୍କ ଶିବିରକୁ ଯାଇଥିଲେ ତ ଅପସନ୍ ଦେଲା ହଂସ ବତକ ବଗ କାଉ ତ କେଉଁ ରୂପରେ ନା ବତକ ରୂପରେ ରାମଚନ୍ଦ୍ରଙ୍କ ଶିବିରକୁ ଯାଇଥିଲେ ଏଗାର ନମ୍ବର କହିଛି ଦେଖ ବିଭୂତି ଭୂଷଣ କାହାକୁ କୁହାଯାଇଛି ବାଡ଼ି ସୁଗ୍ରୀବ ରାବଣ ରାମଚନ୍ଦ୍ର ଅପସନ୍ ଦେଇଛି ନା ତ আমাৰ বিভূতি ভূষণ কাহ যায় অপশন ডি ৰামচন্দ্ৰ কোৱা যায় বাৰ নম্বৰ সমুদ্ৰ মুহুৰু মাছ ধৰি ধীৱৰ মানে কেও কথা ভাবি ফেৰু কেও কথা ভাবি ফেৰু গৃহ কথা ভাবি ঘৰক ফেৰু তাৰপৰা তেৰ নম্বৰ কাপমূৰ্তি সৈতে তুলনা কৰা যায় দেখ পোতপাল মীন মচাল নৌকা তাহলে কাহকু মশালকু পাপমূর্তি সহ তুলনা করাছে চৌদ নম্বর কবর কে কবর কে কবিবর হচ্ছে আমার রাধানাথ রায় তাপরে দেখ পনেরো নম্বর কবি কেউ মানুষ মধুর হাসিনী বলেছেন তো দিগঙ্গনা প্রকৃতি রাণী জনবাসিনী বাগীশ্বরী কাহকু কবি তাহলে আমার মধুর হাসিনী বলে কাহকু না অপচন দেখ প্ৰথমা এ দ্বিগংগনা তাৰপৰা দেখ ষোহ নম্বৰ লক্ষ্মীকান্ত মাহপাত্ৰ কেও বাৰৰে জন্মগ্ৰহণ কৰিলে তৌ বাৰৰে অপশন বি গুৰুবাৰ জন্মগ্ৰহণ কৰিলে সতৰ নম্বৰ লক্ষ্মীকান্ত কাতি না কোৱা ৰাধাৰাণী হ'ল লক্ষ্মীকান্ত ৰাধাৰাণী অথৰ নম্বৰ ৰেভেন্চা মহাবিদ্যালয়তে পাঠ পঢ়িবা সময়তে লক্ষ্মীকান্ত কেকৰে অভিনয় কৰিলে কেও নাটকৰে অভিনয় কৰিলে সেই অপচন চি কাঞ্চি কাবেৰী নাটকৰে অভিনয় কৰিলে কে ন লক্ষ্মীকান্ত কবি লক্ষ্মীকান্ত উনৈশ নম্বৰ লক্ষ্মীকান্ত ভদ্ৰকৰে স্থাপন কৰিেছৰ নাম কণ অপচন দেখ গোপীনাথ প্ৰেছ ৰাধানাথ প্ৰে শ্ৰীকৃষ্ণ প্ৰেছ ৰাধাবল্লভ প্ৰেছ ত' ক'তা হ'ব আমাৰ অপশন এই ভিতৰত ক'ত হ'ব আমাৰ গোপীনাথ প্ৰেছ হে অপশন এ কোডিয়ে নম্বৰ কৈছে যে লক্ষ্মীকান্ত মাপাত্ৰ ৰচিত উপন্যাসৰ নাম কণ তো তাৰা ৰচিত উপন্যাসৰ নাম হ'ল কণামু একৈশ নম্বৰ দেখ যে জন্মভূমি প্ৰবন্ধটি কেও প্ৰবন্ধৰু গৃহীত তে জন্মভূমি প্ৰবন্ধটি আমাৰ অপশন দেখ এই প্ৰবন্ধ মানস হেল্ল' অপশন বি প্ৰবন্ধ মানস প্ৰবন্ধৰু সংগৃহীত বাইশ নম্বৰ কৈছে যে লেখক কেমে ৰূপ ৰসগন্ধ স্পৰ্শৰ পৰিচয় পাই কে বিদ্যালয় ৰাজ্যৰু মহাদেশ জন্মভূমিৰু ক'ঠ না জন্মভূমিৰু হ'ব তাৰপৰা দেখ তেইছ নম্বৰ প্ৰশ্ন তন্মভূমিৰু বা জন্মভূমি কু ফেৰি যাব প্ৰাবন্ধিক নিকটৰ কেও সাহস নাই ତାଙ୍କର କେଉଁ ସାହସ ନାହିଁ ତାଙ୍କର ନୈତିକ ସାହସ ନାହିଁ ବୋଲି ଏଠି କୁହାଯାଇଛି ତାପରେ ଦେଖ ଚବିଶ ନମ୍ବର ପଠିତ ପ୍ରବନ୍ଧରେ ସିକ୍ତ ଶବ୍ଦ ଅର୍ଥ କ'ଣ ସିକ୍ତର ଅର୍ଥ ତାହେଲେ କ'ଣ ସିକ୍ତର ଅର୍ଥ ହେଉଛି ଅଦା ପଚିଶ ନମ୍ବର ସାରମାଉସୀ ଲେଖକଙ୍କୁ ଆଗେ କ'ଣ କହି ପଚାରୁଥିଲା ସାର ମଉସୀ ତାହେଲେ ଲେଖକଙ୍କୁ ଆଗେ କ'ଣ ଆସି କ'ଣ କହିକି ପଚାରୁଥିଲେ ଯେ କେବେ ଆସିଲୁ ବାପା ବୋଲି କହିକି ପଚାରୁଥିଲେ ନା ଅପସନ୍ ସି ଛବିଶ ନମ୍ବର କାଠଗଳ୍ପରେ ଆଧୁନିକ ମଣିଷର କେଉଁ ଚିତ୍ର ପ୍ରକଟିତ ହୋଇଛି ତ ଏଇ ଯେଉଁ କାଠଗଳ୍ପ ଏଠି ତାହେଲେ ମଣିଷର କେଉଁ ଚିତ୍ର ପ୍ରକଟିତ ହୋଇଛି ଗର୍ବ ଅହଙ୍କାର ସ୍ୱାର୍ଥ ଓ ସଠତା ତ୍ୟାଗ ପରୋପକାର କେଉଁଟା ହେବ ନା ସ୍ୱାର୍ଥ ଓ ସଠତା ଅପସନ୍ ବି ସତେଇଶ ନମ୍ବର କେଉଁ ଗଛର କାଠ ଜାଳିବା ପାଇଁ ଲେଖକ ଘରକୁ ଆଣିଥିଲେ କେଉଁ ଗଛର କାଠ ସେ ତାହେଲେ ଧ ଗଛର କାଠ ଜାଳିବା ପାଇଁ ଲେଖକ ଘରକୁ ଆଣିଥିଲେ ଅଠେଇଶ ନମ୍ବର କହିଛି କାଠୁରିଆର ଘର କେଉଁଠି ତ କାଠୁରିଆର ଘର କେଉଁଠି ନା ମୟୂରଭଞ୍ଜର ବେତନଟିରେ ତାପରେ ଅଣତିରିଶ ନମ୍ବର ଲେଖକ କାଠୁରିଆର ଉତ୍ତର ଶୁଣି ଡରିଗଲେ କାହିଁକି କାହିଁକି ଡରିଗଲେ ତ ଅପସନ୍ ଦେଖ ଦେଇଛି ତାଙ୍କୁ କାଠ ଭାବିକାଳେ ବୁଲି ପଡ଼ି ଆକ୍ରମଣ କରିବ ପଡ଼ୋଶୀଙ୍କ ଆଗରେ ତାଙ୍କ ବିରୋଧରେ କହିବ ଗୁଣ୍ଡା ଲଗାଇଦେବ ଦାଣ୍ଡରେ ତାଙ୍କୁ ଗାଳି ଦେବ ଅପସନ୍ ଗୁଡ଼ାକ ପଢ଼ିଲ ତ ଲେଖକ କାଠୁରିଆର ଉତ୍ତର ଶୁଣି ଡରିଗଲେ କାହିଁକି ନା ଅପସନ୍ ଏ ତାଙ୍କୁ କାଠ ଭାବିକାଳେ ବୁଲି ପଡ଼ି ଆକ୍ରମଣ କରିବ ତିରିଶ ନମ୍ବର କହିଛି ଯେ କୋଣାର୍କ ମନ୍ଦିର ନିର୍ମାଣର ମୁଖ୍ୟ କାରିଗର କିଏ କିଏ ଥିଲେ ମୁଖ୍ୟ କାରିଗର ବିଶୁ ମହାରଣା একত্ৰিছ নম্বৰ কেও দেৱতা পূজা কৰি শ্ব কৃষ্ঠ হৈছিলে ত'লে কাহ্য দেৱতা পূজা কৰি বত্ৰিশ নম্বৰ সবুদিন এ শিপীকূল বঞ্চি ৰো এ কথা কিন্তু এ কথা কিন্তু নৰমা কৈছে এ কথা ন ধৰমা তেতিছ নম্বৰ দেখ মাভাৰত যুদ্ধেৰে কেটিকি পিলা বীৰপনিয়া দেখাইছিল ମହାଭାରତ ଯୁଦ୍ଧରେ ତାହେଲେ କେଉଁ ଟିକି ପିଲା ବୀରପଣିଆ ଦେଖାଇଥିଲା ନା ଆମର ଅଭିମନ୍ୟୁ ଚଉତିରିଶ ନମ୍ବର କହିଜାଣିଲେ କ'ଣ ସୁନ୍ଦର ହୁଏ କହି ଜାଣିଲେ କଥା ସୁନ୍ଦର ହେଲା ପଇଁତିରିଶ ନମ୍ବର ବାକ୍ୟରେ ବ୍ୟବହାର କରାଯାଉଥିବା ପଦ ଗୁଡ଼ିକର ପାରସ୍ପରିକ ସମ୍ବନ୍ଧକୁ କ'ଣ କୁହାଯାଏ କ'ଣ କୁହାଯାଏ ପଦ ଯୋଜନା ନା ଯୋଗ୍ୟତା ଆସକ୍ତି ଆକାଂକ୍ଷା তো তা যায় না যোগ্যতা যায়। ছত্রিশ নম্বর কহিছি। কে বাক্য রূপ মুখ্যত কত প্রকার বাক্যরূপ হচ্ছে আমার দুই প্রকারর সইত্রিশ নম্বর বাক্যরে পদযোজনা বা সৌন্দর্যু কুহা যায়। যোগ্যতা আকাঙ্ক্ষা পদবি আসক্তি কণ কে না আমার কুয়া অপশন ডি আসক্তি

ନା ଶେଷରେ ବସେ ଗୌଣ କର୍ମ ପରେ ବସେ ନା ଗୌଣ କର୍ମ ପୂର୍ବରୁ ବସେ କେଉଁଠି ବସେ ନା ଗୌଣ କର୍ମ ପରେ ବସେ ଚାଳିଶ ନମ୍ବର ଦେଖ ବାକ୍ୟରେ ନାହିଁ ପଦ କେଉଁଠାରେ ବସେ କେଉଁଠି ବସେ ଆରମ୍ଭରେ କର୍ତ୍ତା ପରେ କ୍ରିୟା ପୂର୍ବରୁ କ୍ରିୟା ପରେ କେଉଁଠି ବସେ ନା କ୍ରିୟା ପରେ ବସିଥାଏ ଏକଚାଳିଶ ଦେଖ କେଉଁଠି ସ୍ୱାଭାବିକ ନଥିବା ଶବ୍ଦ ନୁହେଁ স্বাভাৱিক অ থকা শব্দ নুহে যেতি অপশন প্ৰয়াণ ফেডাণ বণ খুণ ক'তা হ'ব না এইটা অপশন এ প্ৰয়াণ বয়ালিছ নম্বৰ দেখ গোটেই পদ মধ্যৰে কেও কেও বৰ্ণ পৰে নে তুৰু ন ই হ'ল তালবেশ দন্ত শু পদ পৰে কেও কেও বৰ্ণ পৰে ন হে ক' হ'ব ন অপচন বি ৰ তেিশ নম্বৰ ৰচনা এতিয়া ন কাহি এটা দেখ অপোন দিছে বৈদেশিক শব্দ হেতু ন ব্যৱধান হেতু ন অব্যৱধান হেতু কণ পাই ৰচনা এতিয়া ন কাষকি ও হৈ অপশন সি চ ব্যৱধান स्थान चौरालिस देखान दन्तध्निश हु विधि कुन ऑप्शन डी सत्व विधि होला मुनिस विधि पैँचाइस देख के शुद्ध शब्द चिह्ना शुद्ध शब्द केही विसर्ण विसर्ण सबगुडाक विसर्ण लेखाहे तपाईँ सुध के अर अप्सन रे जो विसर्ण ए विसर्ण हौ ঠিক তারপরে দেখো তাপরে নম্বর কেউটি ঠিক কইছি যাতায়াত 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 তো একা প্রকার সবুড় শুভ যাচ্ছি তো ঠিক কোটা তাহলে না অপশন এ এইটা হচ্ছে ঠিক যাতায়াত তারপরে দেখো সড়চাড়ি ঠিক শব্দটি কো বাছ কূজা পূজা পূজাস্পদ পূজা তো এই এইভাবে দিয়েছি তো কোটা আমার ঠিক হব এই চারটার ঠিক কেউটা হব আমার এইটা বি পূজা স্পদ হল এইটা হচ্ছে ঠিক কেউটি দেখি রূপ নুহে সাহায্য যাজ্ঞ সেনী রবীন্দ্র গ্রাহক কৌটা তাহলে শব্দ রূপ নুহে আমার কেউটা হব না অপশন এ সাহায্য হেল্ল' তাৰপৰা দেখ অচাশ নম্বৰ কেব্দ নুহে কৈছো বৈদেশিক শব্দ ত্কুল গ্লাছ বক্সিছ প্ৰদোষ বৈদেশিক শব্দ নুহে ক'ত এই প্ৰদোষটা তাৰপৰা পচাছ নম্বৰ দেখ কৈছো যে য ই গৰ্ণ ৰূপৰ শব্দ ৰূপটি ক'ব তাৰিখে যেতিয়া জিগিছা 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 তোটা হ'ব আমাৰ এইটা অপশন সি হেলা এই জিগিসা যখা হইছে জ ই জস হই গ দীর্ঘই দিয়ে হই রীর্ঘ স আ মানে মধুনেশ্বর আদেছি না তাহলে এইটা হচ্ছে ঠিক আনসর তো পিলা মানে দেখ আমিপুল চয়েস কোশ্চেন আমি পচাশটি আলোচনা কলু আশা করছি এই ভিডিওটি তোমান নিশ্চিত ভাবে হেল্পফু হব ভিডিওটি পুরা দেখি অনেক অনেক ধন্যবাদ ভিডিওটি যদি ভালো লাগি থাকে তবে নিশ্চিত ভাবে লাইক করব সেয়ার করি এপর্যন্ত যদি আমা চ্যানেল সবসক্রাইব করে নাও তাহলে এইভাবে নূয় নূয়া ভিডিও দেখা আমার চ্যানেল সবসকাইব করে দেব তেমন রুম দেখা হব আিডিওরে ধন্যবাদ